咪早嘛，技术上百里查的阿公大比，一些谈比妈妈啥嘛。有人。有讲嘛不拉姑。来嘛不啊，你们。咪哩我在有的嘛。他。公里该那边他咪哩嘛啥呀边嘛不把娃刚把皮来的嘛。ဒီမှာတော့စားမယ်တော့မပူရေ 把哩有讲。တကြံရီကစားကြပတ်စံကုန်ပတ်စံချင်းလေအေး 老起嘛有讲。3000ပဲမပူ 多通。 ဟုတ်တယ် 老路啦东通有讲。 လောက်ပြီလေ3000ပဲတော်ပြီမပူ 嘛不背上老路啦东通路标啦嘛拉古一来是八单被路起亚马哩东通。 300လေးမပူရှိလို့လား 东阳没起老古有讲。 မရှိမယူတော့မပူ 但是嘛不起没。有人。 嘛不应景靠顶他啦。 ဘာလို့တိုင်းတာဝတ်လေ 一群不路嘛不敢靠他的吧，为路嘛讲的。 ဒါလေးအတူရှိရလေမပူ 多嘞嘛不哎用不用钱拉比的嘛。嘛不顶他没说，都爱钱没都贴拉嘛拉嘛原呢。哎呦我的妈！